বউ তত আগা মন অকলর আত্মার খুরাক নায় নি সাব? হাছা করি কউক্কা চাইন। আমরার ই বিশ্বাস আছে যে আমরার আল্লাহ বড় দয়াল। কেমন দয়াল বুলে, একটা মানুষ সারা জীবন আল্লার নাফরমানি করিয়াও যুদি আল্লার গেছে মন তনে খালি কইলা, "আল্লাহ, তুমার গুলামরে তুমি মাফ করি দিলাও।" নবীজিয়ে ফরমাইন যে মউতর আগ মুহূর্তে যুদি একেবারে গলায় গেড়গেড়ি ডাক আরম্ভ অইগেছে, আর অউ সময় যুদি বাহুশে তওবা করিলা, নবীজিয়ে ফরমাইন, "আমার আল্লায় আমার উম্মতর তওবারে কবুল করিয়া তার জিন্দেগির গুনা মাফ।" বড় করি কইন না, সুবহান। ই আল্লাহ দয়াল নায় নি সাব? আমার আল্লাহ কেমন দয়াল, দুনিয়ার কেউ হিসাব মিলাইতো পারতো নায়। গাছপালা, বৃক্ষলতা, তরুলতা, পশু পাখি, যততা সৃষ্টির জগতো আছে, সব কিছুরে আল্লায় তার দয়া দিয়া রাখছইন। এমন বস্তু, এমন কুনু প্রাণী নাই যেকটার প্রাণী আমার আল্লায় তান দয়ার রিজেক দেইন না। সমস্ত জাতির রিজেক আমার আল্লায় দিয়া থাকইন। সুবহানাল্লাহ। আমরার বেলায় তো আল্লার দয়ার কুনু সীমা নাই, না সীমা আছে? মাতউক্কা। হায় রে হায়, আল্লার দয়ার কুনু সীমা নাই। কারণ ই জমিনর মাঝে আল্লায় সবচেয়ে বেশি প্রিয় বানাইছইন তান মানুষরে। সুবহানাল্লাহ। إذا أراد شيئا أن يقول له كن فيكون। দুনিয়াত যততা বানাইছইন, সবতা বানাইছইন হুকুম দিয়া, অর্ডার দিয়া, কুন, অই যাও, ফায়াকুন, সাথে সাথে অইগেছে। কিন্তু মানুষরে আল্লায় হুকুম দিয়া না বানাইয়া, দয়া করিয়া তান কুদরতি আত দিয়া আল্লায় আমরারে বানাইছে। বড় করি কউক্কা সুবহান। তাইলে আমরা ই কথা কিছুটা অইলেও বুঝতে পারছি, আমরার আল্লাহ দয়াল। মাতউক্কা চাও, আমরার আল্লাহ দয়াল নায় নি? মাশাআল্লাহ। রহমানর খাতিরে দুনিয়াত আল্লায় গুলামরে দয়া করে, রহমান দুনিয়া ওয়া রহিম আল আখিরা। আর কবর তনে হাশর পর্যন্ত ঘাটে ঘাটে আল্লায় তার গুলামর প্রতি দয়ার ব্যবহার দেখাইবা তার রহিম নামর খাতিরে। বড় করি কইন না সুবহানাল্লাহ। এই দয়ার একটা ইঙ্গিত মৌলানা নুরুদ্দিন সাব, বিশ্বনাথ সিংহে খাসর মাদ্রাসার বর্তমান প্রিন্সিপাল হুজুর, বড় সুন্দর একটা কিতাব লেখছইন, ছোট্ট, আল্লাহ পাকের দয়া। এর মাঝে আল্লার বন্দায় বড় সুন্দর একটা কথা আনছইন যে ময়দানে মাহশর ইলা বউত মানুষ অইযিবো দুজখি, যে আল্লার বন্দার দুজখো যাওয়া গ্যারান্টি অইগেছে, আর অউ সময় কিচ্ছু উসিলা নাই যে মানুষটা জান্নাতি অইতো। অউ সময় আল্লার বন্দার অউ চকুর উপরর বুরু অকচাইন, আমরা সিলেটি ভাষায়, আমরা ফেঞ্চুগঞ্জর মানষে কই বুড়ি, বুড়ি। আপনারা কিতা কইন? অউ বুয়াও কইন, বুয়া। অউ বুয়া অকচাইন্তে আল্লার দরবারো ডাকিয়া কইবা, "আল্লাহ, তুমার বন্দারে গুনাগার ঠিক আছে, দুজখো যাইতো ইখান ঠিক আছে, কিন্তু আমি বুয়ায় কইতাম যে, ইয়া আল্লাহ, তুমার বন্দায় সারা জীবন গুনা করছে ইখান ঠিক, তবে একদিন কুনু এক কারণে তুমার বন্দায় তুমি আল্লারে ডরাইয়া কান্দিছিল, আর অউ কান্দার কারণে সামান্য এক ফুটা পানি বারইয়া আমি বুয়ারে ভিজাইছিল। ও আল্লাহ, তুমার নবীয়ে নু কইছইন, তুমি রহিম নামর খাতিরে তুমার গুলামরে তুমি ময়দানে মাহশরো দয়া করবায়। আল্লাহ, আমি বুয়ায় কইয়ার তুমার বন্দার অউ দিনকুর কান্দনর খাতিরে তুমি মাফ করি দিলাও।" অউ সময় আল্লার রহমতর দরিয়ায় জুশ মারি দিবো রে ভাই। আল্লার বন্দায় লেখইন যে অউ সময় আল্লায় কইবা, "রে বুয়া, তুই যে নায় সাক্ষী দিছত আমার গুলামে আমারে ডরাইয়া কান্দিয়া তোরে ভিজাইছিল, আমি আল্লায় তোর সাক্ষীরে কবুল করি আইজকে আমার গুলামরে মাফ করি জান্নাতি বানাই।" তাইলে আমার আল্লাহ বড় দয়াল নায় নি সাব? জুরে কউক্কা, দয়াল নায় নি? অউ দয়াল আল্লায় কইন, আমি ই জমিনর মানুষরে কুরআন শিক্ষা দিছি। কিতা শিক্ষা দিছি? দয়া করি কউক্কা, কিতা শিক্ষা দিছি? কুরআন শিক্ষা।